何方？魂归何方？ 谁料西风思万年，绿阴平湖浪轻云。好灵秀的康松，好悲壮的仙子呐，真是同命相连，同声相契。 都把泪流。 姐姐，庙里有人。 你是何人？何故到此？ 小生王魁，去岁赴京应试，谁料科场落败，名落孙山，无颜还乡，一路流落到此。 你是个苦命的人儿。这壁上墨宝，可出自公子之手？公子，随我来。这。门。对，宝马，宝马。各位各位，啥事体啦？ 江桂英不接客。 我们的银子出不了手，你们院子上此下去， 只有关门大吉。 哈哈，他拿自己的私房钱养了个不生财的活宝，等他当今卖绝，还不会乖乖地赔上你们各位呀？啊！ 还要是这个听话的。 哼，我手中的鞭子可不是铁铸的。 好， 好，那我们就再等，再等。哎。姐姐，采萍姐姐来了。 采萍姐， 师妹。 采萍姐，这桌子怎么了？ 你家小姐同我表妹，我想这么珍贵的翡翠不弄桌子，你还是留着吧。 不，姐姐。 妈妈那里的包身银子，我已经替你付了。 哎呀，这可使不得，王郎上京应试，还要准备考本银两，你还是变卖了的好。 师妹呀。算罪吧。 啊，真要算罪，乃是我爹爹留下的唯一遗物，我岂能变卖？ 贵姐无话可说，只求菩萨保佑你心随神悦。我走了。 啊，姐姐慢走。王郎，王郎。 娘子稍待，小生来了。做点什么？ 啊，王郎，你看。 一双面帕子。 是啊，你生来勇敢，岂有面帕不退，一定还清。王郎，你再看。 雅芳，雅芳面貌，无限金色，娘子的恩德，我终身难报。 王郎。 姐姐，药煎好了啊。 王郎，请你用药。 哦，不不不，娘子，这药实在太苦了，我难下咽喉。 王郎吃的苦太多了，如此，为妻陪你喝。王郎，你喝一口，我尝一口，我尝一口，你再喝一口啊。多谢，怎能忘鲁君王前救我命？怎能忘为我亲口把药吞？怎能忘典当衣物纳千金？一番苦心一纸情，我定要发奋苦读抚平京，争一个书报翻身金榜题名。到那时，凤冠霞帔锦绣送，富贵荣华包青天。我在这香炉台上题诗一首吧。碧莲之云已散，炉台题壁是王魁。只待金榜题名日，船工只为归阴开。愿只愿早日转鳌头，此去若得功名就，定接贤妻共度春秋。倘若文章不顺手，娘子，王魁也绝非是庸碌之辈。 王郎，你我患难相扶，朝夕相伴，你此番上京赴试，不论中与不中，你都要早去早回。 哦。 莫忘了，民科杭州，还有苦苦等待的亲娘。 娘子啊，本当与你白头相守来养穷，怎奈是功名二字困书生，此去一年半载是不定，你面色寒暖要小心。来往寂寞老千灯， 王郎你旅途萧条总团圆。 小生王魁自与桂英结为夫妇，绝不变节再娶。此番若得功名，定接桂英到京，同享荣华。若为此事受了委屈， 王郎言重了。海参也将桂英严防严实，与王魁结为夫妇，生死祸福，永不变心，若为此事，永忍苦海。 娘子。 王郎。娘子，时也不早，我要登程去了。 王郎，此去路遥风寒，一路珍重。 娘子。娘子。娘子！娘子！娘！ 王郎，王郎，王郎！桂英啊，琼子走了，你要急渴啦？你要做啥？不听话，我停都不上。为礼部之郎张行健。 哦。 奉韩丞相之托，悄然拜见，请勿见怪。恭贺状元公双喜临门。哈哈哈哈哈哈！韩丞相爱才心切，有心招你为婿。他要状元公顺侍丞相，切莫错失良机。状元公，状元公，切莫错失良机哟。 哎呀，这…… 状元公，莫非有什么心事不成？ 不，不，不。 你的心事可是那莱阳郡民科行？ 不，不，不。 可是那烟花女子焦桂英？ 你何以知晓啊？ 哈哈哈哈哈！吕布，吕布，追查吕布，何时不知啊？唉，这倒是文曲星君招驸马，未闻状元及第配青楼。此事若传扬出去，脸面何存呐？倘使你一念之差，恼怒了丞相，金殿面君，使你文曲烟花。 大人！ 文身无影，姻亲不报，科场欺君，倒是龙心大怒。 啊，张大人！ 状元公，你还是答应的好啊。 答应，答应，答应。忙听得钟声响，誓言有成。桂英且恩情重，英娘心怀不可啊，大人。多蒙丞相来宠爱，感激大人来做媒，怎奈何糟糠之妻不下堂，神仙教诲九天怎来？桂英终是烟花女，定妻再娶终金木，初心难改，怎配你天子门生韩元才？相府门前通四海，青云路早为你安排。是这样千载的良计，实难再。状元公啊，你错过了机会要悔呀。 他说得我心如刀绞，一段乱麻解不开。往日穷困难回首，归啊，你不该随着烟花头难对。 状元公，你想好了没有？ 学生我实在是进退两难呐。 好啊，既然状元公难做决定，待我回禀相爷便了。 啊，大人，大人，大人，张大人！ 丞相还是等着呢。 有事遵命。 状元公择日而定，可喜可贺，就请赐一聘物交与丞相。 这个， 这玉扇坠不是最好的聘物吗？ 啊？不可，不可！ 哎，礼轻礼重，心意送到便好。 哎呀，大人！ 告辞了。 大人！大人！哎呀！一声从命唱哦呀，恩爱夫妻不忘呀。这真是大大鸳鸯回头难。进退两难非是相。哎呀，不，不，不。小王魁十数载苦读寒窗读，盼只盼金榜高中把名啊扬。今日我实在相府东床婿，从今后青云直上仕途昌。倘若我再念桂英回来呀，就岂不是自毁前程？梦一场啊！想到此，我自觉人生迷雾山。 也罢。此次我们要张灯结彩，敲锣打鼓了， 让大家都来看一看我们明科行里走出来的状元夫人。想不到叫桂英，我愿意今朝。 让大家都来看一看，什么叫做慧眼识英才。 姐姐。啊，九妹，你先回去关照张灯引帐，明日一早，你我姐妹一同进京。 是，多谢姐姐。 王魁见谢，桂姐上车。桂姐。是，别急在前，叫你得罪。梦见老丞相走进，就是城里。既有新婚，那就求呀，大王送咱们银200两，一包胭脂，两年。别一帘子，愿一归，休将我姻缘王魁，怎叫吹张台来，怎向将来月圆在。他有新婚了。那是求呀了。我是张台楼，不配再琼楼。我是张台楼，不配再琼楼。王魁。你怎么这样？ 200两银子。人生之最，是谁与我归？爸，狗贼的魂灵与我作证，与我作证。我终是亡情故海参呀，我的话，你听见了没有？你也会一个可怜的，你就替我做个主吧。怎么，我哭诉了半天，你是一点也不理睬我？哦，哦，莫非求你的人太多了？你忘了那天我与王魁在此盟誓了？潘国爷，潘国爷，潘国爷，请你查一查，查明了，下海参也未必一死，快快办那王魁。怎么，你也不理睬我？那天我与王魁在此盟誓，不是你和小鬼做的见证的吗？小鬼哥哥啊，小鬼哥哥，小鬼哥哥，你还记得吗？还记得我与王魁在此盟誓吗？怎么，你也不理睬我？你们大家都不理睬我？啊，我明白了。如今王魁，他比不得以前，他中了状元，是天子的门生，又是丞相的女婿。你们也怕他，不敢杀他。你们也怕他。妻我姜桂英，一无钱，二无势，是个烟花女子。可是我该受人家啊，回去呀。啊，回去喽。回去吧。啊！什么状元夫人，真是痴人说梦话。海参崴，桂英也是无家可归的了。你若不给王魁与我对质，我只有一条死路，死。对，我就是死了，也要给那王魁。当你成亲对质。 贾逵死了。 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 贾逵，贾逵死了。 海参崴，你休莫吊。 民困啊，来时兵将。 科场生死阴藏。 冤案又多一条。 冤案又多一条。青山绿水在眼前，痴心女子赴西海，捉拿王魁。报出院，无奈海神爷帐下判官是也。只因敫桂英被王魁休弃，自缢身亡。海神爷准了他的诉状，命某家带领着大小会铺前来与他对证。敫桂英哪里？ 来也。 判官爷。敫桂英。海神爷准了你的诉状，命某家带领着大小会铺前来与你对证。 当真？ 现有勾回令在此。孤单单凄凄切。乔桂英再次上台，待我前去捉拿王魁的魂魄，前来对证。莫非你有退转之意？啊呸！走。下官王魁，是实在相府以来，蒙那令尊小姐待我十分恩爱。华年之岁，不觉又是深秋了。回想在莱阳时节，与我那桂英。在那东瀛月下，天真的苍苍举胸怀，如今都已成往事了。想当初与娘子心心相印，夫妻们在月下谈论诗文。星光彩月花浓，舞动动那衣，这仙人是春梦不可再寻。哎，莱阳传来消息，言道敫桂英接着我的书信，就在海神庙内是已身死。下官虽在金玉锦绣之中度日，总觉得人事恍惚。哎呀，桂英啊，桂英，你的阴魂可不要埋怨于我，我也是不得已呀。桥楼上初见，月移花影上墙西。自从休了敫氏女，我精神恍惚为真的。这也是王魁不得已，辜负了多情敫氏妻。两年间，她与我共晨曦，三更灯火五更鸡。谁知生离生死别，百般的恩爱怎忍重提。啊，又听不见了。是谁来了？那是谁呀？你是谁呀？啊哈！哎呀，不是人是影呐，莫不是谁被鬼？谁呀？来了呀。 你我正好吹灯赏月呀。 吹灯赏月。哦，大鬼，大鬼，哎呀，大鬼呀！ 分明是人，怎说是鬼？ 你不是敫桂英吗？ 正是为妻我啊。 来阳转来消息，你却将我的书信，真是害人了，儿子也生死了啊！ 那是传错了，我不曾死。 当真？ 当真。 不曾死？ 不曾死。 啊？ 王郎请看，我分明是你的桂英哦。 那么千里迢迢，你是怎样来的？ 千里迢迢，王郎怎样来，我便怎样行。 你来做什么？ 因来闻说王郎高中，特来贺喜呀。 时隔多久，你还贺的什么喜呀？ 二来么，啊，我与郎君送药方来了。 药方？什么药方？ 哎呀呀呀呀呀，王郎啊！你真是一代可记得你深夜苦读在明光，天寒地冻结冰霜，多为你郎君叹伤。记得我东京大夫西求医，求得妙方，煎到汤治愈你郎君身健康，与你上京赴试名第金榜。海神庙一地阴渺茫，为妻我十千挂一身梦想。你恐你久病再复发，我是千里迢迢来送药方。一张药方救急，难得桂英恩义深，我与他患难相知在风尘，今日里我岂可负他一片心？桂英。桂英。啊，不用了。 怎么，这药方不用了？ 你我恩爱一场，如今已成黄粱一梦，你还是回去吧。 回去？我还回得去吗？王郎，如今王郎告状，为妻反遭休弃。我若回去，难受鸨儿的打骂，姊妹们的奚落。想我桂英自叹薄命，沦落烟花，如今更是无家可归的了。王郎， 姐呀！一声呼喊得我魂飞魄散，要去回去才不想，我咬牙狠心断案就叫。我一人走，覆水难收，身为状元岂能轻易留。你走，你快走！ 难道你还要我乔桂英再落风尘吗？ 青楼本是你的归宿，状元府中难立身。 好，拿来。 什么？ 冰玉扇坠。 哦，那玉扇坠嘛，我已做了新婚之聘物了。 那玉扇坠，乃是我爹爹留下的秘物，我视为珍宝，相赠于你，谁料你竟说。 哼哼，区区玉坠何必看重？你我今生无缘，来世再见。罢手。 哼，你又在骗人。 哈哈，我对天盟誓。 盟誓。王魁，你那么是已经害死了一个敫桂英，难道你还想害死一个敫桂英吗？ 啊！你到底是人是鬼呀？你啊，你快走，你快走呀！趁你还不走，那我就要你的命！ 黄眉剑，森森杀气逼归青。金小姐，想我的没结局。